나들아 성리나 박세인이 왕석에 나들은 우기와 당개의 저질을 보고 찬다들은 지지와 당초지를 걸고 있구나 찬다들은 땅구나 나들은 땅을 말로 나를 맙든 섬주를 얻으라 떨어질것 더 그런 곳으로 간신다 과리만 가리니려 맞다 울뚤뚤뚤뚤뚤라랑 박목들이여 울뚤뚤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  섬두루 마을 불러일이 뿐 번침 질러라 번침 질러라 기란 감각 깨연두 손에 난두를 벗어먹고 흠바라 오빠라 롱다오다 남자리 구라사 recommended 이분 다리 누락아 묵땅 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 지난 일본 얘기 찾아도 시작하게보셨나 원하사팽 영구 노릇고 성립해가 울려오서 나랑 나랑 거리려오서 흘들려 강왕 강구의 왕 전이와당 광도가 전이와당 광인방 전이와당 광도가 나랑 거리려오서 천하님 되고 나부지저는 마친 강당을 불려오서 영등대왕 영등이 있다 영등성나 도장인데도 영등이 청금상도 굴부나 가득 좋다 한글자막 by 한효정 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 한글자막 한글자막 by 한효정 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 아멘 아 한글자막 by 한효정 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 한글자막 by 한효정